Haino hai TR01W5166 marini khungsa bike malkhung lar patimungo kwlaiwi sago dukhu mankha khoroktham. Patimung Madhupur thanani Poschim Bazaro. Patimungni yagulo baniya khlainairokni chubachu bai sago dukhu manairokno twlangjakha Madhupur Primary Health Centre-o. Aboni yagulo refer khlai rohorjakha Hapania sakham nogo. Patimungno twiwi koktwmani bisingtwi sawi mankha, swrangsal sanja jorao khoroktham bayap Komla Sagorni Kosbani simi TR01W5166 marini khungsa bike malkhung bai khe thangwi tongmani Madhupur phaising. Abo hai joraono Madhupur Poschim Bazaro thangwi sogwikha hwnkhe yak narwgwi manya wngwi khorokthamno bike sakani kwlaiwi dukhu manmani koktwma. Patimungo belai kheno sago dukhu mankha khoroksa. Borokni mung Sayadeb Debnath, Monti Das, Babul Debbarma. Belai chuwak phekjakni bagwino abo hai patimung patikhana hwnwi sakha amchaini lukurok. বলতে হঠাৎ করে দ্রুত বেগে একটা বাইকের মধ্যে তিনজন, তিনটা ছেলে আইছে আর কি। তো আসার পর দেখলাম আমরা কোনো গাড়ি টাড়ির লগে সংঘর্ষ হইছে না, হঠাৎ করে এখানে পড়ে গেছে গা। পড়ার পর দেখলাম খুব গুরুতর আহত হইছে একজন। তো তারা মদমুক্ত অবস্থায় আসলো আর কি, তিনজনই মদমুক্ত অবস্থা। তো আমার একটা বিশেষ, মানে, সবার কাছে আবেদন যে এখন বিভিন্ন জায়গায় রাস্তা নির্মাণ কাজ হইতেছে, ভালো কাজ রাস্তার হইতেছে। এখন ছেলেরা সুস্থ অবস্থায় গাড়ি বাইক চালানা, যানবাহনগুলো সুস্থ অবস্থায় চালানা, যে হারে দ্রুত বেগে চলতেছে, সাধারণ মানুষও হয়রানি হইতেছে, ডরও পাইতেছে, বিভিন্ন দিকে অ্যাক্সিডেন্ট হইতেছে। তো আজকে এই মধুপুর বাজারে এই কিছুক্ষণ আগে এই ঘটনাটা, ভালো একটা গুরুতর আহত হইছে। এখানে ওই অ্যাপাচি বাইকটা, এটার নাম্বার হইলো TR01W5166। এখন হসপিটাল লয়ে গেছে, খুব গুরুতর আহত। তার বাড়ি কোন জায়গায় বলতে পারবেন? বাড়ি খুব সম্ভবত এই মধুপুর এলাকায় হইব, তবে আমি অতটা জানি না। তবে একজনরে আমি চিনছি, তো এই মধুপুর এলাকায়, এতটুকুই। খুব গুরুতর আহত। মানে, এর বাড়ি কারোর সাথে বাড়ি হইতো না এমনি? বাড়ি খেয়েছে না, এমনি এমনি মদমুক্ত অবস্থায় এখন কার সাথে বাড়ি খেয়ে? বাড়ি খেলে তো তারা স্পট ডেড হয়ে গেল বলে। এখন মদমুক্ত অবস্থায় যদি তিনজন আসলো, তো এইখানে পড়ে ওই এরকমটা হইছে। আর এখন রাস্তা নির্মাণ কাজ হইতেছে কমলাসাগর রোডে। কমলাসাগর রোড বলে না, বিভিন্ন জায়গায় রোডের এখন কাজের নির্মাণ চলতেছে। তো এখন যে বর্তমান যে চলতেছে, যে বিভিন্ন জায়গায় এই যানবাহনটি এত স্পিডে চলতেছে, বাইক, গাড়ি, যে কোনো কিছু হোক, এটা যদি একটু নিয়ন্ত্রণ করা যায়, তাহলে আমি মনে করি ভালো একটা জিনিস হইব আর কি। সন্ধ্যা 6টা 6 মিনিটে মধুপুর বাজারে, পশ্চিম বাজারে একটা বাইক অ্যাক্সিডেন্ট হয়। তারা তিনজন আসলো বাইকে, সেলফ অ্যাক্সিডেন্ট, অন্য কেউ সাথে কোনো এটা নেশা। একজন ইনজুর্ড পারসন, তার নাম হলো সহদেব দেবনাথ, বাড়ি হলো মধুপুর স্কুলটিলা। তো এরপরে খবর পাই আমরা, এরপরে হাসপাতালে আনছি, হাসপাতালে অনেক চিকিৎসাধীন আছে। আর যারা দুজন ছিল, তার নাম বলতে পারবেন? দুজন মোটামুটি পাইছে, মন্টি দাস, বয়স 17, বাবুল দাস, বাবার নাম হলো বাবুল দাস, মধুপুর, এই পিএস, মধুপুর দাসপাড়া। আরেকজন বাবলু দেববর্মা, বাড়ি হলো বনকুমারী। তারা সামান্য আঘাত পাইছে, আর মোটামুটি ভালো। আর একজন মধুপুর হসপিটালে অনেক চিকিৎসাধীন আছে। Abo hai patimungno nukha hwnkhe no baniya khlainairok sago dukhu manairokno twlangwi thangkha Madhupur Primary Health Centre-o. Aboni yagulo refer khlai rohorkha Hapania sakham nogo. Patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Bishalgarhni simi Jiboni kokthum, Chini Khorang.